ও শিউলি, ও শিউলি। জি আব্বা। ওই আরো এক কাম করিও, বাবা, যাইরাম গিয়া কেনে? আমার আইতে জরা দেরি অইবো। যাইতাম, অউ যে ফুফাগর ইউনুসর গেছে, থুড়া পয়সা পাইতাম বাবা। গিয়া দেখিও কুনতা দেয়নি। অত দূর যাইতা, একটা ফোন দিয়া যাও না কেনে? ও বেটি, ফোন দিয়া কিতা করতাম? ফোন দিলেও খালি তারিখ করে, খালি তারিখ করে। তারপরেও এখন ফোনের যুগ, ফোন দিয়া দিছিলাম। হ্যালো, কে? হ্যালো ভাই, আপনে কারে চাইরা? ও, হুনো রে বাবলা, বেটির ভাই কিতা কয়, ঠাকু ভাইরে চিনেন না? আপনে কারে চাইরা? চাইরাম তোর মারে। আপনে মুখ সামলাইয়া মাতুক্কা। কিতা কইলে রে বাবলা গাজির ফুয়া? ঠাকু ভাইয়ে মুখ সামলাইয়া মাততা। যা রে বাবলা গাজির ফুয়া ইনুস, তোরে যুদি আমার আতর কান্দাত পাইতাম, তে লাত মারি তোর দাঁত ফালাই দিলাম। আমি ইনুস নায় ভাই, আমি রফসার। আপনে রং নম্বরে ফোন দিছইন। এ কি? কবির কিতা কইছে? জলদি কাট, কাট, কাট। আমার পয়সা থাকবো, জলদি কাট। এই, আলতাফ! এই, আলতাফ! ওকে, লগাই দিবি। আলতাফ! এই, এই, তুই কেনে থাকো? দূর যা। ওটা কেবিনে না কেনে? আমি কিতা কইতাম? আমার একটা এই, রং নম্বরে ফোন কেনে গেল? আমি কিতা কইতাম? কিতা লাগি গেল? আব্বা, তুমি আর পরে ফোন দিও না। তুমি ফোন দিলেও না নি, রং নাম্বারে যায়গি। বাবা, চাচা, হুনো, আব্বারে পরে ফোন দিবার লাগি দিও না। আব্বা ফোন দিলে রং নাম্বারে যায়গি। পারলে তুমি ধরাই দিও ফোনটা। আচ্ছা, গো মাই। আচ্ছা, যাও, তুমি করে দাও। না, তুমি আইও না রে। এই, লাগা, লাগা। কিতা লাগাইতা? ও ইউনুসর গেছে ফোন লাগা। মোবাইল দাও। মোবাইল? আমার মোবাইল কই? ওই তো তোমার গলা। হ্যাঁ? ও। ধর, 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 দিলে। নম্বর দাও। ও গুল্লা, গুল্লা দুইটাত মারি দে। গুল্লা, গুল্লা। ওই নে। রিঙ্গ, মাতো। হ্যালো, ইউনুস নি বেটা? তুই বাড়িত নি? আচ্ছা, তুই থাকিস, আমরা আইরাম। এই, জলদি খা, জলদি খা। পয়সা ফোন দিবা লাগিও পাগল, কাটা লাগিও পাগল। জলদি খা, আইও, আইও, আইও। আইও, বাদিকা পাইতাম না, সুতিয়া। বেজাল, বেজাল। ইয়া বাদে সুরে ফুয়ারে পাইতাম না, যাই, দুই ঘর থেকে বাড়ি, রুশিয়া। এ, তুই কি গো? ঠাকু ভাই, আমি দিলুয়ার। তুই আলো উঠে কিতা করো? বই রইছি। বড়ই নাই রে। না বানাইলে দিতাম নি। দূর যা। তা হইবে তুই বানানি। কিতা খরচ করিলে? ও বাড়ির হুড়িন দেখলাম। ও হুনো রে, বাউলা গাজির ফুয়ার মাত। নাকো টিবা দিলে দুধ বার অইবো। হে বুলে ও বয়সে ফুড়িন দেখে। এই, লামতে নি, না দিতাম বাড়ি। এক কাম কর, ওয়ালর উপরে উঠিয়া নামি। সুজা অইয়া উবাইয়া, ও ভাই উগি দিয়া চা। দেখবে নে আরো সুন্দর দেখা যাইবো। তুমি তো আমারে মরার বুদ্ধি দিরায়। মরার বুদ্ধি দিছি না রে, তুই যুদি ইন থাকি পড়স, তে আমরা তোরে মেডিকেল লইয়া যাইমু। নিয়া সিটো সিট করে হুতাইয়া থইমু। ইনো হুতি হুতি তুই মেডিকেলর নার্স অকল দেখবে। এত সুন্দর সুন্দর ফুড়িন আছে। হাছা কইরায় নি? হাছা নায় তো তোরে মিছা কইরাম নি? না রে বস না, আমি করতাম পারতাম না। কিতা কইলে? তুই লামতে নায় নি? লাম, লাম বাউলা গাজির ফুয়া। লামি যা, লামি যা, লামি যা। এই সারে! সারে যাবে। তোর তাই এসারে তোর তান বাসনে। তুই তার লগে শিয়ার আছে। আমি কিতা করতাম? এ আবার তুই কিতা করছিস? এ হারামজাদা, তুই যদি এটা ভালো ধরতে, তুই যদি ধরতে না, আইস আমি তারে, আইস আমি তারে ধরতে পারতাম। সুরা ঘর লগে তুই শিয়ার আছে। হ্যাঁ? আর কত না রে? আর কত না রে? তুই দিছ? এই, হ্যাঁ? লাগা, লাগা। কিতা লাগাইতাম? ও সুরা আছে, আছে, ফোন লাগা। মোবাইল তো। মোবাইল? মোবাইল কেন? ওই মোবাইল গুলা। ও। বাহ। ওটা তো। ফোন দিয়া কিতা ওটা? ফোন দিলে তো আলতারিক করে। দূর যা। ফোন তো খালি বাগার দে। ফোন লাগা। নম্বর দাও। ও গুল্লা, গুল্লা তোমার। গুল্লা, গুল্লা। রিঙ্গ ঠাকু। ঠাকু, ও ফোন দিছি। হ্যালো। তুই বাড়িত নি বেটা? ওই, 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 আমরা আইছি, আইছি। জলদি কাট, জলদি কাট, পয়সা যার। ফোন দিবা লাগিও পাগল, কাটার লাগিও পাগল। দূর যা। ও তো বাগা দিছে, বাদে। শুন রে ভাই। যদি সুরা বাচ্চারে গিয়া বাড়িত পাই, আতে পায়ে বান্ধিয়া, মাঝখানে দি চাকতি হারাইয়া, কান্দো করি লইয়া আর বাড়িত আনিয়া ফুয়ারে এক্কেরে লুবি ফালাই দিবি। এই, এই, তোর কিতা অইছে? কাকু ভাই, ছাতি বার করছইন নি? ছাতি তো মারো তো। বাঁচলি না। কিতা কইছি হুনছস নি? কিতা কইছে কাকু ভাই? তুই কিতা কইছি? কিতা কইছি রে? ও, বুঝছি। কাকু ভাই, টেকা পয়সা কেউর থাকি মারিয়া লওয়া যায় না। ও হুনো বে, আরে খাইয়া গাড়িত মারে। তুই খাস আমার, ফাঁস দে সুরা, সুরা বাচ্চা। মনে তো কর, ছাতি দি বাড়ি মারে, গাড়ি হালাইতাম তুই আরাম করে। এ, তুই তার ফাঁস দিতে গেলে, আমার কাছ তুই তার ফাঁস দিতে গেলে। কিতা রে, তুই তারে মারো কেনে? হুন রে ভাই, ই আমার ভাই, আমিও ফুবর গাঁও ইউনুসর গেছে থুড়া পয়সা পাইতাম। যাইরাম তারে বান্ধিয়া আনতাম। হে উঠিয়া কয়, পয়সা কড়ি বুলে কেউর গেছ থাকি বান্ধিয়া লওয়া যায় না। অখানতা হে কওয়া ঠিক অইলো নি রে ভাই? এ তো ভালা কথা কইছে, পয়সা কড়ি কেউর গেছ থাকি মারিয়া লওয়া যায় না। ও, আমার ভাই। তুই না, ও কথা বাগা দিস না। হুনলে নি বাউলা গাজীর বুয়ায় কিতা কইলো? পয়সা কড়ি বুলে বান্ধিয়া লওয়া যায় না। ঠিক কথা তো কইছে। তুই যা। পয়সা পাইতাম আমি, আমি বান্ধিয়া পয়সা লইতাম না, তে গাঁওর মাইনষে বান্ধিয়া পয়সা লইতো নি? এ তো ভালা কথা কইরাম, বাদ কুনতা কইরাম না। কইলে আমার কপাল। আমি তো বিচারি মাত মাতলাম তুমার লগে। এই, যাইতে নি ইনতা কি? না, ছাতি দি বাড়ি মারি গাড়িও লাগতাম। গাড়া লাগতো না, যাইরাম কি? তুমার মাতো কিগিয়ে মাতো, যেগিয়ে মাতো অগু পাগল। এই, কাকু ভাই পাগল নায় রে। কাকু ভাই তো জমে জমালা করেছিল। কাকু ভাই পাগল নায়। এই! দেখা ভাই, ভাই, দেখো ভাই। দূর যা। হকল তাত বেড়া লাগা। এই ঘর কুনটা বেটা? ও ঘর, লাগাই দে। ডাক দে, ডাক দে। ওই ইউনুস। দূর যা। উজালা উপাস ছিল না ডাকে। খাইছে না যেমন। দেখা হইছে। ডাক দে, ডাক দে, জোরে ডাক দে। ওই ইউনুস। দূর যা। তুমি তুমার ডাক ধরো না, আমার ডাক। ও ইউনুস। আমি ডাক দি যাও। দূর যা। ও তো কথা দিস না। ইউনুস আলী রে। আমি টাকু ভাই। ও, টাকু ভাই নি? কিতা বা টাকু ভাই? ইয়া, কইয়া আছিল ইয়া, আস্তা বাড়ির মানুষ বার করিলতায়। এ বেটা, পয়সা পাইতাম আমি। আমি হক পাইতাম না, তে গাঁওর মাইনষে ইনো হক পাইতো নি। অখন আমার পয়সার খবর কিতা? ও টাকু ভাই, টেকা পাইতায়, ভালা কথা। আমি আরেকুর গেছে টেকা পাইতাম। কাইল সকাল 10টার সময় তুমার বাড়িত নিয়া দিমু নে। ইউনুসে ইতা তারিখ উরিখ মিস করো না, হয়তো দুই একখান মানে তারিখ করিলে। তাইলে কাইল সকাল 10টার সময় তুমার বাড়িত নিয়া আমি দিমু। ই তারিখ তো ওটা তুই আইজ 42 বছর ধরি আমার লগে করবে। তোর পিছে আটতে আটতে জুতা 42 জুতা ছিড়িবা লাগিলাম। তুই হাছা কাইল দিবে নি? অখান ক, আর নাইলে ও জাগাত পয়সা দে। হাছা কইরাম, কাইল দিমু। দিব নি বে? তারিখ আর মিস অইতো না। কইতাম। এ মিস অইতো নায় তো? জি না, আর মিস অইতো না। আপনার কাইল সকাল 10টার সময় আমি বাড়িত নিয়া দিমু না আপনার। দিবে তো? জি, একবারে বাড়িত নিয়া দিমু আমি। এই, আইও, কাইল তার পয়সা পাইলিমু, আট, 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 আট। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওবা টাকু ভাই, ই টাটা রোদির মাঝে ছাত্তি একটা বগলো হারাইয়া কুনানো যাইরে? এ বেটা, আমার ছাত্তি আমার বগলো লইয়া আটতাম না তে, তুই বগলো লইয়া আটতে। আচ্ছা, কথা কই। আমরা রইদে পুড়িয়া যাইরাম, এর লাগি তুমারে কইলাম যে ছাত্তিটা দিলাইতা, তুমি তো বগলো কইরা রাখিলিছো। তুমি ছাত্তিটা দিলে একটু আরাম কইরা গেলাম অনে আমরা। ও হুনো রে, বাউলা গাজীর ফুয়ার মা, আমার কালা ছাত্তিটা টাঙ্গাইয়া দলা করি দিতাম, ও আমারে কুবুদ্ধি দের। আপনারে তো বালা বুদ্ধি দিলাম, কুবুদ্ধি তো আর দিলাম না। ও, তুমি কইছো বালা। এই, আইও। কিতা রে? ও, ইটা তো চাইবে বাইরে বাবা। নারে তো দেখতে লাগে গাঞ্জা খান। ও হুনো চাইবে, বাউলা গাজীর ফুয়ায় কিতা কয়? আমি বুলে গাঞ্জা খাই। আমি খাই না, আমার ফুয়ায় খায় না, ফুড়িয়ে খায় না, বউয়ে খায় না, মায়ে খায় না, আমার 14 গুষ্টি বাদে কুনুগিয়ে গাঞ্জা খায় না। আমারে কয় আমি টাকু ভাই বুলে গাঞ্জা খাই। আপনার লগে তুতলা আছে? কয় বুলে তুতলা। আপনার গাঞ্জা তুতলা আছে আপনার লগে? ও হুনো চাই, ইতা কিতা কয়? ইতা চাইছে মার খাওয়া, আমারে তুকাইয়া কিতা পাইছে? ও তো টাকু ভাইর এই যে তুতলা নাই রে বাবা, বল রে। টাকু ভাইর তোরা বিপদে করিও না রে। ও দাদা, সব দিক থেকে গাঞ্জা পাইছে নি। আর কিছু নাই। যাই। আচ্ছা, আসলে যাইবো কি করতে পারবি? বুঝো না? আচ্ছা, আচ্ছা, হ্যাঁ। Excuse me. ও হুনো বে, বাউলা গাজীর ফুয়ার মা। হে আমারে কয় স্কুলো যাইতাম। তার মার হেঙ্গার আগে আমি 18 বছর স্কুলো হেডমাস্টারি করি আইছি। আমারে কয় যাইতাম বুলে আমি স্কুলো। I am new people in this village. ও হুনো বে, বাউলা গাজীর ফুয়ার মা। ঠাকুয়ার গেছে ব্যালট খুঁজে। এই, আমি কিতা নাপিত নি বে? তুই ঠাকুয়ার গেছে ব্যালট খুঁজো। I don't understand your language, but you are very funny man. ও হুনো বে, বাউলা গাজীর ফুয়ার মা। হে বড়লেখাত থাকি আইছে পানি। আর অনো আইয়া আমারে কর পানির খবর। এই, খালি বড়লেখাত নায়, ইবার আস্তা দেশে পানি অইছে। তুই যা জনকল্যাণ, যা জিতপুর, যা হই তোমার গৌরীপুরেদি গিয়া দেখ আস্তা দেশ পানি ভাসাই লইয়া যারগি। Very nice to talking. ও হুনো বে, বাউলা গাজীর ফুয়া কিতা কয়। এই, যাইতে নি, না ছাত্তি দি বাড়ি বাড়ি ফটো তুলি নিতাম। Good idea. Let's go, start with you. কিতা করে বে? ছবি তুলতে নি, তে তুলো, তুলো। যে মজা। Smile, please. ও হুনো বে, বাউলা গাজীর ফুয়ার মা। ছবি তুলতে তুই আমার। তুই স্মাইল দিয়ে তুকাইতে। তুল, তুল, আমার ছবি তুল। তুল, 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 আমার ছবি তুল। Very nice. It's okay, nice to meet you. এ, বাউলা গাজীর ফুয়া কিতা কইলো, এই? ঠাকুয়ায় কিতা টমেটো নি? তুই ঠাকুয়ারে টমেটো মনো করছ নি? তোর লাখান যে সময় ঠাকুয়ার বয়স আছিল, 20-30 গো ফুড়ি ঠাকুয়ার পিছেদি ঘুরছে, ঠাকুয়ায় পাত্তাও দিছে না। Say again, thank you. ঠাকুয়ারে ঠেং দেখায়। এই, খালি তোর ঠেং আছে নি? আমার ঠেং নাই নি? উবা রে, ঠাকুয়ায় জুইত পাওয়া করে অই যায়। উবা। উবাই। উবাই, উবাই। উবাই, যাইস না, উবাই। উবাই। উবাই রে। যা রে বাউলা গাজীর ফুয়া। আইজ তোর বড় ভাগ্য ভালা। যা, আমি দেখাইলাম মনে হয় ঠাকুয়ায় তোরে মজা। এই, কাছ মার, কাছ মার। আয়, বুদ্ধি, বুদ্ধি। আও, না করে। আমার জুতা খুলিয়া কান্দো লইলা। লইলা, লইলা। ঠাকু ভাই। কি কইছে? তুই বড় বিপদো আছে। যা, যা। আমি কিতা করতাম, তুই গেলে কি? নব্বো। আমি আইরাম। যা, সকালে আই, জলদি যা। বন্ধু না, এখন গিয়া বই যা। ও ঠাকু ভাই, ইনো কিতা করো? আইজ আমার আরামর গুণ আরাম। না গো বইন, চিন্তা নাই, ভাই বইতা। তুই অত কান্দাত আইয়া বই কেনে গো বইন? মাইনষে দেখলে উবা কিতা কইবো কও চাই। ও ঠাকু ভাই, শুনলাম তুমি বুলে বিয়া করতায়, ইটা হাছা নি? দূর হ। ইটা কে কইছে রে? অখন আমার ফুয়া বিয়া করাইতাম, অখন আমি বিয়া করবার সময় নি? কউক যে চায়, ইখান দিয়া তুমি কিতা করতায়? ও ঠাকু ভাই, আমার জামাই তো আমারে ফালাইয়া গেছইন গি। তে তুমি আমারে বিয়া করিলাও। ও হুনো বে, বাউলা গাজীর ফুড়ির মা, আমি বুলে বিয়া করিলতাম। এই, তোরে তোর জামাইয়ে অখনো ছাড়ছে না, তুই আমার গেছে বিয়া বইবে কিলা? হুনো, ইতার লাগি তুমি চিন্তা করিও না, আমি ছাড়তাম পারমু। এর বাদেও তুমি কও আমারে বিয়া করবায়। চাইছিলাম এক জারা নিরাই বইমু, বাউলা গাজীর ফুড়ির লাগি আর বউয়া যাইতে অইতো নায়। এক কাম কর, তুই তোর বইয়া অনো হাই তুকা, ঠাকু ভাই গেলাম। ও ঠাকু ভাই, আমি তো তোমারই হাই বানাইছি। ও, ইনুস নি বেটা? এ আলতাফ, আলতাফ রে। এ আলতাফ, এ বদিয়া কান যা। এ, ওই বেটি শিউলি। ও শিউলি। খেয়াল রাখতো না, খেয়াল রাখতো না। শিউলি তো, এ, যা, যা, যা। ও ঠাকু ভাই, খেয়াল রাখতো না। ঠাকু ভাই, আমার কথাটা বুঝউক্কা। এরে হুন, হুনমুনে বাদে, গরম থাকি আইছস, আগে বো, চা খা, বাদে তোর কথা হুনমুনে। ঠাকু ভাই, আমি কিতা কই কথাটা বুঝো। এই, ও, কই বেটি? এ, শিউলি রুশিয়া বেটি। এ, ও ঠাকু ভাই, খেয়াল করো না। ও ঠাকু ভাই, খেয়াল করো না। এরে ভাই, আমার দুধ আইছে, ভালা করি তোমার এক কাপ চা দাও দিয়া, তারে আইনা দেও। জলদি যাও, জলদি যাও। এই, চেয়ার লইয়া বেটা, জলদি আবে। ঠাকু ভাই, চেয়ার লাগতো না রে বা। আচ্ছা রে বা। চেয়ার লাগতো না। হুনমুনে বাবা, তাকে বইয়া তুই দিলা রে বা। এই, তুই মরি গেছিস রে, হই রে। এই। এই, কি করছিস তুই? এই, ওরে। আমি যার গেছে টেকাটা পাইতাম আছিল, তে পাইছি না রে বা। আমারে আরো দুখান দিন আপনে সময় দেউক্কা। ও কিতা কস? কাইলউ তোর বাড়িত গেলাম, কইলে আইজ সকাল 10টার সময় দিলাইবে। অখন আইয়া কইরে আরবার সময় দিতাম, আর সময় ময় দেওয়া যাইতো নায়। তুই আমার পয়সা জাগাত দেওয়া লাগবো। ঠাকু ভাই, খেয়াল আছিল 2-4 দিনর ভিতরে টেকা দিলাইমু। ই যে অবস্থা লাগাইছো, হাছা কইছি পারলে লইলাইও। যেমনে কিলা টেকা লইলাও। এই কান কিতা কর? লইলিমু নে তে নানি। এই, আলতাফ কই রে? এই দড়ি ল, দড়ি ল, আইজ ফুয়ারে বান্ধিতাম। ল, ল, ফুয়া বুলে ভয় লাগতো না। কই রে? কই রে, দড়ি ল রে। এই দড়ি ল, দড়ি ল। এ, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে, ফুয়ারে বান্ধিতাম। ছাড়ি দে, ভয় লাগতো না। ছাড়ি দে। এই, এই, তুমি ছাড়ো। ফুয়া কিতা কইয়া গেল? বাউলা কাজির ফুয়া কইয়া গেল। এলাকার মেম্বার চেয়ারম্যান আছে, তারা বাউলা কাজির ফুয়া কিতা কইলো? হুনো, হুনো, তারা দেখিয়া দিব না এটা। তুমি শান্ত হও, আইও, আইও। তুমি ছাড়ি দাও। আইও, ঘরো। ছাড়ি দাও, বাউলা কাজির ফুয়ারে লুবি লিতাম। আইও, বাপ, ঘরো আইও। বাউলা কাজির ফুয়ারে লুবি লিতাম। মাইনষে নু কয় তুমি সুদ খাও। তার মাইনষে মাত মাতে। মাইনষে নু তা মাত মাতে বা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও বাবা, আছি ভালা। তা বউকা। চাচাজি, তে কুনু দরকারে আইছইন নি? ওই বা, আইছলাম তুমার চেয়ারম্যান চাচার গেছে। তাইন বাড়িত আছইন নি? ও, তাইন বাড়িত আছইন। তে বউকা, আমি তানরে খবর কররাম। আচ্ছা, আচ্ছা রে, আচ্ছা। ভাগনা, তুমি তারে দুইটা ওভালটিন আনিয়া দাও। জি। বাবা ঠাকুর, যা তেলর টিন অইলো না, চালর টিন অইলো। রে হুন, যদি তেলর টিন দে, তে নিয়া লাগাই দিমু পিছর দরজা। আর যদি চালর টিন দে, তে নিয়া লাগাই দিমু দক্ষিণর বেড়া। মাতিস না। জাগাটা ফক্কা। তুমি কইলে চালর টিন না তেলর টিন? ও কিতা অইলো? খাইলো, খাইলো। মনে হয় এইবার সময় দিবে। আমি দেখি চেয়ারম্যানরে এইবার সময় দিতে। সালামু আলাইকুম। ওয়ালাইকুম আলাইকুম। কিতা বা, কাকু ভাই? না, চেয়ারম্যান সাব, আইছলাম যে আপনার গেছে দরকার আছিল। আচ্ছা। আপনার গেছে আইছলাম তুলা দরকারে। কিতা বা ঠাকু ভাই, কিতা দরকার? অউ যে আমরার পুবর গাঁওর ইনুস, তার গেছে আমি তুলা পয়সা পাইতাম আছলাম। আচ্ছা। আইজ 42 বছর ধরি তার পিছে পিছে আটরাম। আমার 39 খান জুতা ছিড়ি দিছি অউ পয়সার লাগি। আইজ অউ পয়সা দেওয়ার শেষ তারিখ আছে। আমার বাড়িত আইয়া পয়সা দেওয়া দূরে থাকুক, হে আমারে হুমকি দিয়া গেছে যে পারলে লইলিতাম। অখানতা আমার দেখিয়া দিবানি, না ফুয়ারে গিয়া আমি লুবিলিতাম। ও বা, ঠাকু ভাই, ই লুবালুবি বাদ দেও। হুনো আমার কথা, আমি ওয়ার্ডর মেম্বার আছে না, মেম্বারর লগে ফোনে আলাপ করমু নে আমি। মেম্বাররে কইমু নে যে অখানতা তুমার দেখিয়া দিবা। তুমি অউ ইতা লুবালুবি করো, যাইও না। বুঝছো নি? যদি হে দেখিয়া দেয় না, তে কিন্তু ফুয়ারে লুবি ফালাই দিমু। আহা, আমি আছি তো, আমি আছি তো। আর আমার অখন মিটিং যাইতাম, বুঝছো নি? তুমারে সময় দিতাম পারলাম না। হ্যাঁ? আচ্ছা। তে আর, তে যাওগি তুমি। আমরা উঠি দিতাম। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আগে আয়। আমার লোকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার সাব, ইবায় কেনে গেছলা? অউ বন্যায় কিছু ক্ষয়ক্ষতি অইছে, অউ আমরা, অউ আরক মেম্বার সাব, আমরা অগুন দেখরাম, আর সরকারি কিছু রিলিফ আইছে, অগুনতা আর কি বাটিয়া দিমু। আমারে ওটা দিবা বানি। দূর যা। ওই রে বা, ইবার কুর যে পানি করছে, আসলেও মানষর বাক্কা ক্ষয়ক্ষতি করি দিছে। মেম্বার সাব, আপনারে চেয়ারম্যান সাবে কুনতা কইছলা নি? কাকু ভাই, চেয়ারম্যান সাবে ইখান আমার লগে মাতিছইন। আপনার ইগু কাইল মাগরিব বাদে চেয়ারম্যান সাবর বাড়িত বইয়া ইগু বিস্তারিত আমরা দেখিয়া দিমু। অউ তার ওয়ার্ডর মেম্বার সাব। অখন যাই আমরা। আচ্ছা, কাকু। আচ্ছা, কাকু। সালামু আলাইকুম। কাকু ভাই, লগে তো। আর কত পানি পড়ছে। অবস্থা খারাপ, পানি মানষর। আয় রে ভাই, আয়। আয়, আরে, সারা জায়গা আইছি রে ভাই, আয়। ও কাকু ভাই, যে পেটে ভুক লাগছে আমার। কিতা কইলে? যে পেটে ভুক লাগছে আমার। দূর যা। খালি খাস কর, খাস কর, খাস কর। হায়, হায়। আমার ভাই, এই, এ ভাই, ও ভাই, আরে ভাই, এ ভাই, আরে ভাই। কাউলাগাজির ফুয়ায় আমারে ঠেলা মারি ফালাইয়া গেল গি। এ, তুইও মরলে মরলে, কাউলাগাজির ফুয়ায় আমারে ফালাইয়া গেল। আচ্ছা, দিলে গালি গালি দিও। ও এমন গান দিলে, আমি লাস্টে বিচার নিয়ে লইলে। আর তুই যে বাড়িত পড়াস করে, আমারে গালি গালি দিও, কিতা লাগে আমারে? দেশ বাঁচি গেলে। আড়াইতে, আড়াইতে। অনেক কিছু নাই না। এই, লাগা, লাগা। কিতা লাগাইতে? চেয়ারম্যানর কাছে একটা ফোন লাগা। মোবাইল তো? মোবাইল? মোবাইল কিতা করছিস? ওই তোমার কথা। ও, বল। আস্তে আস্তে ডিভাইস। দেখিস, জিরো টিভি নিয়ে লাগাইতে সারবার। কিছু না, না। তুই যা। তুই কিতা বুঝবি? নম্বর। ও দুই কল্লা তো রেডি। কল্লা, কল্লা। রিঙ্গটা। ওই না। হ্যালো। সালামু আলাইকুম। চেয়ারম্যান সাব নি? ও, আমি অউ টাকু ভাই কইরাম। যে অউ যে পয়সার কথা কইয়া আইছলাম, ইখানর কিতা করলা? ও, খালি ফোন দিলেউ তো খালি তারিখ করইন, ফোন দিলেউ তারিখ করইন। আচ্ছা, আচ্ছা, ধর, ধর, কাট, পয়সা পাইবি। কাটার লাগিও। তুই যা, আস্তে ঠিক আমার। জিরো লাগাই দিবে। কিছু না, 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 ধরো। তুই কিতা বুঝবি কত পয়সা হবো ভাই? হ্যাঁ? সামনে যাই। সামনে যাই, যাই, যাই। একবার। আচ্ছা। হ্যাঁ। এক কাম কর। চলো, তুই যাই। ঘুম লাগে। সুযোগ যেগুলা পাইছি। লাগা, লাগা। কিতা লাগাইছো? ও, মেম্বারর কাছে একটা ফোন লাগা। মোবাইল তো। মোবাইল? মোবাইল কেন? ও, তোমার গলা। ও, ধর। লাগা, লাগা, সকাল লাগা। নম্বর? ও, ফুটা ফুটাত মারি দে। ফুটা ফুটা আবার কিন্তু। দূর যা। ফুটা ফুটা, দেখো জানি চোখে এগু। তোমার সিলাই তো। দূর যাও বাদে। তুই কিতা মারতে পয়সা লাগবো? মারতে। হ্যালো। মেম্বার বেটা নি? ও আমার বিচারর কিতা অইলো? ও ফোন দিলেও তো খালি তারিখ করো, ফোন দিলেও খালি তারিখ করো। আচ্ছা, আচ্ছা, ঠিক আছে। কাট, কাট, তখন পয়সা থাকবে, বুঝছে না? কাটা লাগিও এখন। দিবা লাগিও। তুই যা, জায়গা মতো দিবা বা। নষ্ট করে দিবে মোবাইল। এখন মাঝে শুনাও না নে। তুই যা, বল কর। ধরো। এই। কাকু ভাই, কই যাইতা? ও সামনে বাজারো যাইতাম রে বা। বাবা, ধরো তোমার ভাড়া নেও। যাওগা গি টাকু ভাই, ভাড়া লাগতো না। কেনে বা? আপনারে আস্তা দেশর মানষে চিনইন। আপনে ভালা একজন অভিনেতা, আর আমিও আপনার এক ভক্ত। আচ্ছা রে বা, আল্লায় তোমার হায়াত দেউক। যাওগা গি, দোয়া করইন না। আচ্ছা, দোয়া আছে রে বা। কিতা আপনারা কিতা হকল আইছইন তো? আচ্ছা, টাকু ভাই, কইয়া যাও তোমার কিতা? ও বা, পয়সা পাইতাম আমি। আমারে জিকাইলে আছে নি? যেগুর বিনা লাগে হগুরে জিকা বলো। আর দূর মিয়া ডং, উত্তেজিত অইছো তো। পয়লা তুলিলে তুমি রাগ আমার। এত কিরা? বল, বল বাবা। তারেও জিকাইলাম। এই মিয়া, কও তুমি, তুমি মাতে না কেনে? এই, মাত নাই রে, কস না। এই নু। এ বলা মাততো নায়। আমারে জ্বালা করে লুবি নাই। আর দূর মিয়া ডং, দূর মিয়া ডং। চেয়ারম্যান সাব, আপনারা বুঝউক্কা। কিতা বুঝউক্কা? আমি জানো তুমি খালি মিয়া, খালি। তিনবার চাইরবার তো আমি তোমারে কই উঠিয়া যে, "ওবা কিতা ইউজ কও, কও।" তুমি দেখি কুন্তা মাতো না। Member sub. কও তোমার কিতা আছে চেয়ারম্যান সাব? কও। চেয়ারম্যান সাব, আপনে বুঝউক্কা। আমি গ্রামর গরিব ছেলে। টাকু ভাইর বিবির গেছ তনে আমার বিবিয়ে 4 আনা পয়সা নিছলা খরচ। আমার বিবি মরার সময় মাইকে কইয়া গেছে, "টেকাটা টাকু ভাইয়ে দিতা।" এই, কিতা ফাইজলামি মাররায়? নাই, ফাইজলামি মাররায় নি? এটা বিচার। আমার স্যার, বন্ধ অইলো নি চেয়ারম্যান সাব? হ্যাঁ। অখন এখানর লাগি চান্দা গন্না ধরে। আচ্ছা। আমার তো চাইরা না। আমার হয় অগুনতা লইয়া দিলাম। ও মেম্বার সাব, আরে ওইলা মাতইন না দেখি। মাতউক্কা আপনারা। চাইরা না লইয়া ইটা কোন বিচারত পড়লাম রে বাবা? এই, ইনুস কিতা বে মা? এ কিতা মাতো? আরে, যে তো বাইটা আপনারা জিজ্ঞাসা করো, চাইরা নাও বাইটা আর। ওবা, ঠাকু ভাই, 4 আনা একটা টেকা অইলো না। ইগুরে তো মহাভারত করিলে। 4 আনা তো কত রে বা এমনে এমনে যায়। ওবা, চেয়ারম্যান সাব। হ্যাঁ। আর তিন আমল গেছে গি আমার অউ 4 আনায়। আপনারা বালা করি হিসাব করিয়া, সবে মিলিয়া হিসাব করিয়া, আমার কত অইছে অগুনতা দেউক্কা, অগুন দিলে আবার করি যাইতাম। ই কোন বিচারে অইলাম বা? ও বা ঠাকু ভাই, কয় বছর অইলে? তিন আমল গেছে, তিন আমল, তিন আমল। বিবির আমল গেছে, মার আমল গেছে, তার আমলও যার গি। আচ্ছা। আর বাকি কদিন আছে? ও বা, 4 বছরে কত অয় বা? 4 আনা করি হিসাব করো। মেম্বার দেবো চাই কত অয়? বুঝছইন না নি চেয়ারম্যান সাব? না। সব আমল যার গি না নি। ইগুন ঋণ শোধ অইবো, তান আমল গিয়া হারলে। ই বিচার কিতা করবো, আপনি আচ্ছা। করউক্কা। এরে আপনারারে কইয়ার, ইতা 4 আনি 8 আনি বিচার আমি, আমার দ্বারা ইতা সম্ভব না। মেম্বার সাব, ইতা আপনে না দেউক্কা। আপনে দেউক্কা। মেম্বার সাব, মাতইন না নি? না, আপনারা যাউক্কা। আপনারা যদি বিচার করতা পারইন না, তে আমারে কউক্কা, ফুয়ারে লুবি বলে। ওই মিয়া, খালি লুবা লুবি। তুমার এক অভ্যাস গেল না, খালি লুবি লুচাই লুবি। ইনু চেয়ারম্যান সাব বনো দেখো না। অখন বিচার করতা পারতা নায়। পারইন না, পারতা না, তুমি কিতা বুঝো? খালি লুবি লিবায়, লুবি লিবায়। এটাও কথা কোনো। বল নিরাই। চেয়ারম্যান সাব, বুঝিল, বাইরে গেছিলাম, ওলা ব্যবহার করছইন আমারে। বাদে আমি রাগ করি। ইয়া, ওলা করি, ওটা লুবি ফেলাই দিবো। আরে বাবা! মাততে মাততে সীমা ছাড়া, এর মানুষ চকুত লাগে না, জানো? কিতা মেম্বার সাব, আপনে দেখি জিম মারি বই রইলা। তো কইলাম ওটা বেশি দিন না জানি, এই যে আউকাই দেয়, ইয়া, ঠিক অইছে না। পয়সা পাইতা দিন তারা গেছে। ইগু সুন্দর করি মাততে অইবো, এটা হাউসও বইলে, এটা সমাজও বইলে সুন্দর করি মাততে অয়। মাত ছিল না, তো বিচার লইয়া কিতা লাগি আইছো? অখন আপনারা হিসাব করিয়া আমার পয়সা যখন পাইতাম, আপনারা দিলাউক্কা, আমি যাইমু গি, আর কুন্তা পারতাম না। কার গেছে পাইতায় তুমি? ও, ইউনুসর গেছে। ইউনুসর গেছে? তাইলে কও দেখা যায় যে আমরার গেছে পাইতায়। মেম্বার সাব দেউক্কা, হিসাব করি দেউক্কা আপনে। আপনে দেউক্কা। আপনে দেখিলে দেউক্কা। চেয়ারম্যান সাব। আমি মারমু, কথা রাখি আজ চলে। চেয়ারম্যান সাব, দুইজনে লাগছে, দাদা, ঠান্ডা মাথায় আপনে ওটা সমাধান করি দিলাউক্কা, আপনে দিলাউক্কা। ও, রাগ করি না, আপনে করি দিলাউক্কা। এই, ইউনুস, তোর হিসাবে ঠাকু ভাইয়ে কত পাইতা? ঠাকু ভাইরে আপনারা জিকাউক্কা। দূরে পাগল লইয়া পড়লাম নাকি? তুই হিসাব করি কছ না, কত পাইতা ঠাকুর ভাই? ঠাকুর ভাই না ঠাকু ভাই? ঠাকু ভাই। ঠাকু ভাই। ঠাকু ভাইর হিসাব আছে, আপনারা জিকাউক্কা। ও ঠাকু ভাই, চাইর আমলে কত টেকা পাও? আমার হিসাবে 4 লাখ টেকা পাই। 4 লাখ টেকা? জি অয়। তে কালকে সকালে তুমি আরো 4 লাখ। আপনারা কিতা সুস্থ বিচার পাইছো? ঠাকু ভাই, তুমি কিতা সুস্থ বিচার পাইছো তো? জি অয়, পাইছি। আচ্ছা। ঠাকু ভাই, সুষ্ঠু সমাধান পাইছো তো তুমি? জি অয়, জি অয়। বাবা, ঠাকু ভাই। আমি তোমারে বকছির বা, মেম্বার সাব খাড়া অইয়া যাবে। যাই হোক, আচ্ছা। তে ঠাকু ভাই, তুমি মুরব্বী মানুষ, আমার প্রেশার উঠিছে, অনেক সময় তোমারে আমি কথাবার্তা কইছি, বেজার অইও না। ওই ইউনুস, জি। তুমিও বেজার অইও না রে বা, বুঝছো? যাও। চেয়ারম্যান সাব, আর ই টেকা খুঁজবো, মনে হয়। না রে বা, দূর, ওরও গেল গো আবার যত। খুঁজতো না রে, আমি যখন ঠাকু ভাইরে 4 লাখ টেকা দিলাইলাম, হয়তো তুমি দিতায়, ইগু তো আমি দিলাইলাম। বেটাও খুশি অই গেছে, গাঁওর মানুষও খুশি অই গেছে। সব খুশি আছইন নি আপনারা? জি, জি, জি। এই না, এই মাত আমার দরকারটা কিতা? গাঁওর মানুষ যখন সব আছইন ইখান, তে হেরে দি আমি এখান মাত মাততাম চাইছিলাম। মেম্বার সাব মাততাম নি? ঠাকু ভাই, আপনার ফুড়িগু আমারে দিলে। হুনলা নি বা আপনারা হকলে? চেয়ারম্যানে ও বয়সে কইরা আমার ফুড়ি বিয়া করতা। ওটা নি বা বিচার বা, ওটা বিচার করলায় নি বা। মেম্বার সাব, এই দিকে আমি ঠাকু ভাই, ই হাউসর মাঝে শরম দিলায় এরকম। আমার বাইচ্চা কাইচ্চা বড় বড়। আমি আমার ভাতিজার লাগি তোমার ফুড়িকে মাতিছিলাম। তুমি গেলায় অখন মুরো। নাউজুবিল্লাহ, তো ইখান আমারে বুঝাইয়া কইতায় বা। তো বুঝাইয়া কিলা আর কইমু তোমারে? তুমি তো মানুষর সামনে আমার ঠাস করি কই দিলায়। তো তুমি তো মুরব্বী মানুষ, তা বুঝরায় যে। তুমি ইখান বুঝরায় নি। আমি তোমার ফুড়ি বিয়া করমু নি না, আমার ভাতিজা লাগি নিমু। চেয়ারম্যান সাব, আপনে তো ঠাকু ভাইর ফুড়ি নিতা। এলাকাত আর কিতা ফুড়ি নাই নি? আপনার ভাতিজা লাগি নিতা সুমনর লাগি। ওবা, খসরু। হাজার হাজার ফুড়ি আছে। ঠাকু ভাই তো তার ফুড়িগু সুশিক্ষায় শিক্ষিত করছে, মানুষর মতো মানুষ করছে। আমার সুমনর লাগি খুব পারফেক্ট একটা ফুড়ি। এর লাগি আমি সপ্তাহ শেষে ঠাকুর ভাই যে যত হোক, এগু ফুড়ি শিক্ষা শিক্ষিত করছে এবং মানুষর মতো মানুষ করছে। এর লাগি আমি ঠাকুর ভাইরে ধন্যবাদ জানাই। চেয়ারম্যান সাব, ধন্যবাদ আমারে দেওয়া লাগতো নায়। ধন্যবাদ দেউকা বর্তমান সরকাররে, ধন্যবাদ দেউকা বর্তমান শিক্ষামন্ত্রীরে, যারার কারণে আইজ আমরার বাইচ্চা কাইচ্চাইন্তরে উচ্চ শিক্ষায় শিক্ষিত করতাম পারলাম। আর আপনে প্রস্তাব করছইন আপনার ভাতিজার লাগি আমার ফুড়ি নিতা। শুকুর আলহামদুলিল্লাহ, গাঁওর কিছু ময় মুরব্বি আপনারা সবউ হাজির আছইন। এখন একটা তারিখ ফালাই দেউকা, অউ তারিখ মতো আমরা দিলাইমু। আমি আপনার প্রস্তাবে রাজি আছি। ওবা ঠাকু ভাই, তে আর আমরা বইয়া একটা তারিখ ফালাইমু। আচ্ছা। আর তুমি কাইল 10টার সময় আইয়া 4 লাখ টেকা নিও। ও চেয়ারম্যান সাব, ফুড়ি যখন আপনে আপনার ভাতিজার লাগি নিলাগি, তে আমি আর টেকা দি কিতা করতাম? আমার তো আর টেকা পয়সার দরকার নাই বা। মেম্বার সাব বাঁচাইলা ঠাকু ভাই। যাই হোক, সুন্দর একটা প্রস্তাব আনছো। যাই হোক রে বা, তে তুমি আমার বিয়াই, আর আমি তোমার বিয়াই। আমরা যাই আর কি না কিতা? ওই, আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা। ওয়ালাইকুম। ওকে।